సంగారెడ్డి జిల్లాలోని న్యాల్కల్ కస్తూర్బా గాంధీ విద్యాలయంలో 11 మంది విద్యార్థులు ఓ రకంగా తీవ్ర దగ్గుతూ అనారోగ్యాల గురయ్యారు. శుక్రవారం చికిత్స కోసం జహీరాబాద్ ఏరియా దవాఖానకు తీసుకురాగా విద్యార్థులు కుక్కల్లా అరుస్తూ ఇబ్బందులు పడ్డారు. పాఠశాలలో చదువుతున్న విద్యార్థులు గత 2 రోజులుగా తీవ్రంగా దగ్గుతున్నారని విద్యార్థులు ఉపాధ్యాయులకు తెలిపారు. విద్యార్థులు అనారోగ్యాల గురికావడంతో కేజీబీవీ పాఠశాల సిబ్బంది ప్రాథమిక ఆరోగ్య కేంద్రానికి తీసుకుపోగా అక్కడ చికిత్సలు చేశారు. దగ్గు తగ్గకపోవడంతో 11 మంది విద్యార్థినులను జహీరాబాద్ ఏరియా ఆసుపత్రికి తీసుకువచ్చారు. తీవ్రంగా దగ్గడంతో పాటు శ్వాస తీసుకోవడానికి విద్యార్థులు తీవ్ర ఇబ్బందికి గురయ్యారు. విద్యార్థులు అలా దగ్గడంతో విద్యార్థుల ये हॉस्टल में हॉस्टल पे కస్తూరిబా హాస్టల్ న్యాల్కల్ కస్తూరిబా హాస్టల్ నుండి 11 మంది పిల్లల్ని తీసుకురావడం జరిగింది. వాళ్ళకి కొంచెం దగ్గు దమ్ము లాంటివి పెరగడం జరిగింది. సడన్గా ఎందుకు పెరిగిందో ఎవరికి అర్థం కాక వాళ్ళు ఇక్కడికి తీసుకురావడం జరిగింది. అయితే రీజన్ ఏంటి అంటే అక్కడ జరిగే కన్స్ట్రక్షన్ వర్క్ పెయింట్ వర్క్ వల్ల కొంచెం వాళ్ళ పిల్లలకి ఊపిరి తీసుకోవడంలో ఇబ్బంది జరిగింది. దానికి తగ్గట్టు ట్రీట్మెంట్ అయితే మేము ఇవ్వడం జరిగింది. అందులో 7-8 మంది బాగైండ్రు. మిగతా 3కి మాత్రం కొంచెం ఎక్కువగా దగ్గు దమ్ము రావడం ఉంది. దానికి కూడా ట్రీట్మెంట్ ఇస్తున్నాం. వాళ్ళు కూడా బాగా అయిపోతారు. ఇంట్లో వరి అవ్వాల్సిన అవసరం లేదు. నా పేరు సంగీత సార్. నేను అక్కడ హిందీ సిఆర్టీగా పనిచేస్తాను. నిన్న మా స్కూల్లో 3 పిల్లలకి దగ్గు వచ్చింది. అయితే న్యాల్కల్లో గవర్నమెంట్ హాస్పిటల్లో తీసుకెళ్ళినాము. వాళ్ళు బాగా చూసిండ్రు. ఎందుకో తగ్గలేదు, మీరు జైరాబాద్కి రెఫర్ చేసిండ్రు. జైరాబాద్ గవర్నమెంట్ హాస్పిటల్కి తీసుకుని వచ్చినాం, తగ్గింది. మళ్ళీ మార్నింగ్ చూసే వరకు మళ్ళీ 10:30 నుంచి పిల్లలకి స్టార్ట్ అయింది. 11 మెంబర్స్కి వేరే పిల్లలకి. మళ్ళీ వాళ్ళకి గవర్నమెంట్ హాస్పిటల్ తీసుకెళ్ళినాం న్యాల్కల్కి. వాళ్ళు అంబులెన్స్లో పంపించింది. అక్కడ ట్రీట్మెంట్ చేసి ఇప్పుడు ఇక్కడ ట్రీట్మెంట్ జరుగుతుంది సార్. ఎంత పిల్లలు మేడం? 11 మెంబర్స్. ఓకే.